హలో ఎవ్రీవన్, వెల్కమ్ టు మై మినీ బ్లాగ్. యోహన్ కి 5 months కంప్లీట్ అయ్యాయి. సో వాడికి సింపుల్ గా 5 month ఫోటోషూట్ ఇలా ట్రై చేశాను. ఫస్ట్లీ క్యాన్వా బోర్డ్ మీద రోజ్ రెడ్ కలర్ తో ఒక హార్ట్ సింబల్ వేశాను, కింద షో చేస్తున్న పిక్ లాగా. అండ్ మంత్స్ కంప్లీటెడ్ అని సేమ్ రోజ్ రెడ్ కలర్ తో రాశాను. ఇంకా చిన్న చిన్న హార్ట్స్ తో మొత్తం క్యాన్వా బోర్డ్ అంతా ఫిల్ చేశాను విత్ ద షేడ్స్ ఆఫ్ రెడ్ అండ్ పింక్. టర్న్ అవుట్ చాలా క్యూట్ గా వచ్చింది. తర్వాత వాడి హ్యాండ్ కి బ్లూ కలర్ పెయింట్ అయితే బాగుంటుందని బ్లూ కలర్ పెయింట్ రాస్తున్నాను. వాడు చూడండి ఎంత క్యూట్ గా చూస్తున్నాడు, మమ్మీ ఏం చేస్తుంది అన్నట్టు. ఫైనల్లీ వాళ్ళ డాడీ కూడా హ్యాండ్ ప్రింట్ వేయించారు. ఇలా యోహన్ 5 month ఫోటోషూట్ సక్సెస్ఫుల్ గా కంప్లీట్ అయింది. లుక్ ఎట్ ద ఫైనల్ అవుట్పుట్. లైక్ చేసి ఎలా ఉందో కామెంట్ చేయండి. சிறு கண்ணீர் துளி வெளிவிழாமலே ஒரு